ریاست تلنگانہ کے ضلع ورنگل رورل کے کمشنر وی رویندر نے آج ایک میڈیا کانفرنس میں جیزوگونڈا منڈل کے گرے-کنٹا ولیج میں حالیہ ایک 37 سالہ خاتون رفیقہ کے ساتھ اس کے 8 رشتہ داروں کی پراسرار ہلاکتوں کی تفصیلات بتلائی کہ مقتول خاتون سے ایک بہاری 24 سالہ سنجے کمار یادو سے ناجائز تعلقات قائم ہو گئے تھے، جو کام کی تلاش میں یہاں آ کر اس خاتون کے رشتہ داروں کے ساتھ گنی ریپیرنگ کے کام سے جڑ گیا تھا۔ اسی دوران اس وحشی کی بری نظر خاتون کی نوجوان لڑکی پر بھی پڑی، جو خاتون سے برداشت نہ ہوئی، جس پر اس نے اسے برا بھلا کہنا شروع کر دیا۔ لہٰذا غیر محسوس طریقے سے اس نے اسے ہلاک کر ڈالا۔ لہٰذا خاتون کے اچانک غائب ہو جانے پر اس کے رشتہ دار اس جانب متوجہ ہوئے تو انہیں بھی اس وحشی نے نیند کی گولیاں کھلا کر قریبی بوڑی میں انہیں پھینک دیا، جس کی وجہ سے ان کی بھی موت ہو گئی۔ لہٰذا پولیس نے CCTV کیمرہ کی مدد سے تحقیقات کرتے ہوئے اس جنونی شخص کو گرفتار کر لیا اور 72 گھنٹوں کے اندر اندر اس مسئلے کو سلجھایا اور اس سے اقبال جرم کرواتے ہوئے اس کے 4 موبائلز کو ضبط بھی کر لیا۔ اب بتلائیے کہ ملت اسلامیہ کی تبلیغ کہاں کہاں ہونی چاہیے تھی اور کہاں کہاں ہو رہی ہے۔ ویسے اس کیس میں DCP وینکٹا لکشمی، ACP شیام سندر کی سرکردگی میں جیزوگونڈا PS کے سٹاف کے ساتھ ساتھ سائبر کرائم انسپیکٹر جناردن ریڈی وغیرہ کے حصہ لینے کی بات بھی بتلائی گئی ہے، اور اگلا گرا پچھلا ہوشیار کے تحت ابھی ماحول میں دانش مندوں کو اب آگے آنے کی شدید ضرورت کا احساس بھی جاگ گیا ہے۔ ورنگل پولیس کی جانب سے اس کیس میں فاسٹ ٹریک کارکردگی پر ریاستی وزیر داخلہ محمد محمود علی نے محکمہ پولیس کی ستائش کی ہے۔ రఫీకా పడుకున్న తర్వాత అరౌండ్ 3 o'clock ఎర్లీ మార్నింగ్ 3 o'clock కి ఇతను ముద్దాయినటువంటి సంజయ్ కుమార్ యాదవ్ ఆమె యొక్క చున్నీతో మెడకి బిగింపజేసి అతను ఆమెని ట్రైన్ లోంచి చనిపోయిందని చెప్పిన తర్వాత ట్రైన్ నుంచి బయటికి తోయడం జరిగింది। దాని తర్వాత అతను రాజమండ్రిలో దిగిపోయి మళ్ళీ వేరే ట్రైన్తో మళ్ళీ ఇటు రావడం జరిగింది। ఈ సందర్భంగా మనకి ఈ నిడదవోలు ప్రాంతంలో నిడదవోలు మండల ప్రాంతంలో బాడీని ఎక్కడైతే తోసేశాడో అక్కడ నిడదవోలు అంటే తాడేపల్లిగూడెం రైల్వే పోలీసులో ఒక FIR కూడా చేయడం జరిగింది। 19/2020 ఒక FIR కూడా అక్కడ చేయడం జరిగింది। సో ఈ కేసు ఇన్వెస్టిగేషన్లో ఉంది। ఈ క్రమంలో ఈ సంజయ్ కుమార్ యాదవ్ వరంగల్కి వచ్చిన తర్వాత కొద్ది రోజుల తర్వాత అప్పుడు మనకి లాక్డౌన్ స్టార్ట్ అయిపోయింది। దాని తర్వాత ఈ మక్సూద్ వాళ్ళ సిస్టర్ దిశ ఎవరైతే ఉన్నారో ఆయన ఈ ముద్దాయిని అడగడం మొదలుపెట్టింది, మా అక్క కూతురు ఎక్కడుంది అని చెప్పి అడగడం మొదలుపెట్టింది। అప్పుడు నేను ఆమె ఊరికి పోయింది అని చెప్పి వాళ్ళే సంజాయించుకుంటూ వచ్చాడు। కొద్ది రోజుల తర్వాత వాళ్ళకి అనుమానం వచ్చేసి ఇంకా నువ్వు ఈ చెప్పకపోతే పోలీసులకు ఫిర్యాదు చేస్తామని చెప్పి ఎప్పుడైతే వాడిని బెదిరించడం మొదలుపెట్టారో అప్పుడు ఈ ముద్దాయి సంజయ్ కుమార్ యాదవ్ వీళ్ళని ఎట్లా మతమార్చాలని ఒక దురుద్దేశాన్ని ఆ మనసులో పెట్టుకున్నాడు। దాని తర్వాత ఇదే క్రమంలో ఈ నెల 16 నుంచి 20వ తారీఖు వరకు రోజు వాళ్ళ రూమ్కి వెళ్ళి ఆ ఫ్యాక్టరీ దగ్గరికి వెళ్ళి అబ్జర్వ్ చేసినాడు। ఎక్కడ ఏముంది, బాయ్ ఉంది, ఏముంది, ఎట్లా ఉంది, ఎలా ప్లాన్ చేయాలని చెప్పేసి గత 3-4 రోజులుగా కంటిన్యూ। टॉप सिलेक्शन कंप्यूटर्स। अगर आप टेक्नोलॉजी के दौर में रहते हुए टेक्नोलॉजी से दूर हैं तो सोचिए मत, आइए एक बार खिदमत का मौका दीजिए। हमारे यहाँ ब्रांडेड कंप्यूटर्स डेल, HP, लेनोवो, लैपटॉप एक्सेसरीज उम्दा क्वालिटी निहायती वाजबी दाम पर दस्तयाब है। स्कूल, कॉलेज, कॉर्पोरेट ऑफिस वगैरह में बल्क क्वांटिटी में सप्लाई की जाती है। इसके साथ साथ हमारे यहाँ माहिर टेक्नीशियंस की निगरानी में रिपेयर की सहूलत भी मौजूद है। अगर आप अपने घर, दुकान, सोसाइटी, स्कूल वगैरह को सेफ और क्राइम फ्री बनाना चाहते हो तो इंस्टॉल कीजिए CCTV कैमरा जो HD क्लियरिटी के साथ दस्तयाब है। गुज़िश्ता 10 साल से मुल्क भर में अपनी इन तमाम खिदमात को जारी रखते हुए आपके एतमाद को बरकरार रखने वाला नाम टॉप सिलेक्शन कंप्यूटर्स, विजयनगर कॉलोनी बिसाइड रियान होटल हैदराबाद। डायरेक्टर सैयद राशिद अली। फोन 9849715954। टॉप सिलेक्शन।